హలో ఎవ్రీవన్, మొత్తానికి మా ఫస్ట్ స్టాప్కి వచ్చేసాము, హూవర్ డ్యామ్. హూవర్ డ్యామ్లో యాక్చువల్గా చాలా ఓవర్ లుక్స్ ఉన్నాయి. సో ఫస్ట్ వన్ వచ్చేసి బ్రిడ్జ్ దగ్గర నుంచి చూడడం అనమాట. సో అక్కడ నుంచి చూడడానికి మేము రెడీ అవుతున్నాము. మొత్తానికి అదిగో మా బాలుడు కూడా సిద్ధం అయిపోయాడు. అరే నాన్న, చిన్ను చిన్ను అందరికి హాయ్ చెప్పు నాన్న. హాయ్ చెప్పు. హాయ్ హాయ్ హాయ్. సో యా, ఎంతసేపు పట్టింది మనకి ఫినిక్స్ నుంచి రావడానికి? యా, అప్రాక్సిమేట్లీ ఒక 4 hours పట్టింది మాకు ఫినిక్స్ నుంచి ఇక్కడికి రావడానికి. మధ్యలో ఒక 30-35 minutes అట్లా బ్రేక్ తీసుకొని ఉండొచ్చు. సో అరౌండ్ 4.5 hours లో మేము ఫినిక్స్ నుంచి హూవర్ డ్యామ్కి వచ్చేసాము. క్లోజ్ టు 250 miles అంటే 250 miles into 1.6 kilometers. ఎంత వస్తే అంత వేసేసుకోండి. నెక్స్ట్ మేము బ్రిడ్జ్ ఎక్కడానికి 2 ways ఉన్నాయి. ఒకటి స్టోరర్ నుంచి స్టోరర్ తీసుకొని వెళ్ళొచ్చు, లేదు అని అంటే స్టెప్స్ మీద నుంచి కూడా వెళ్ళొచ్చు అనమాట. కార్ లాక్ వేసేసాను నేను ఆల్రెడీ. ఏమో చాలా ఇంపార్టెంట్, కార్ లాక్ వేసుకోవాలి. కార్ లాక్ వేసుకోకపోతే మన సంసారం అంతా కూడా కార్లోనే ఉంది కాబట్టి చాలా అన్యాయాలు జరిగిపోతాయి. ఓకే, ఎనీవే, సో చెప్పినట్టుగా 2 ఎంట్రన్స్లు ఉన్నాయి. ఒకటి స్టెప్స్ నుంచి వెళ్ళొచ్చు, రెండోది వాక్వే. చూపిస్తాను, ఆగండి ఒక నిమిషం ఆగండి. కెమెరా ఫ్లిప్ చేయొచ్చా? ఇది ఎక్కడికి వెళ్ళినా కూడా ఈ రూల్స్ అండ్ రెగ్యులేషన్స్ అయితే వెరీ కామన్. అది అక్కడ కనిపిస్తుంది కదా, అక్కడ నుంచి మనము ఓవర్ లుక్ వెళ్ళాలి. సో ఇక్కడ హూవర్ డ్యామ్కి సంబంధించిన హిస్టరీ అంతా కూడా మెన్షన్ చేశారు. మనకి దీని గురించి కొంచెం ఐడియా ఉంది. సో హూవర్ డ్యామ్ హిస్టరీ మొత్తం కూడా తర్వాత మాట్లాడుకుందాం, కానీ ప్రస్తుతానికైతే మనము ఆ బ్రిడ్జ్ పైనుంచి ఎలా ఉందో ఏంటో చూద్దాము. లేదు మనకి కొంచెం ఫ్రీ టైం దొరికింది అని అంటే ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను పైకి ఎక్కే గ్యాప్లో. తెలిసి వెల్కమ్ టు దిస్ ఈస్ వర్మ. వెల్కమ్ బ్యాక్ టు దిస్ ఈస్ వర్మ. ఓకే, ఇదిగో ఇలా ఉందన్నమాట వాక్వే. ఇలా పై వరకు మొత్తం ఎక్కాలి. ప్రాబబ్లీ ఒక 1/2 kilometer ఉంటుందేమో పైకి వెళ్ళడానికి. చూడడానికి ఏదో కొంచెమే అనిపిస్తుంది, కానీ ఇలా వెళ్ళాలంటే మాత్రం ఒక 1/2 kilometer, లేదంటే ఒక 200 steps ఎక్కితే సరిపోతుంది. సో అక్కడ పైన కనిపిస్తుంది కదా, అది హైవే. మేము యాక్చువల్గా అదే హైవే మీద నుంచి వచ్చాము. వచ్చేప్పుడు మాకు అనిపించింది, అక్కడ మేము కొంతమంది జనాలను చూసాము, బట్ మాకేమనిపించిందంటే వాళ్ళందరూ ఎక్కడి నుంచి వచ్చారు ఏంటి అని అనుకున్నాము. బట్ వన్స్ మేము హూవర్ డ్యామ్ ఎగ్జిట్ తీసేసుకొని లోపలికి రాగానే మాకు అర్థమైపోయింది. సెక్యూరిటీ పాస్ అయిపోగానే ఫస్ట్ స్టాప్ అనమాట ఇది. యాక్చువల్లీ చెప్పడం కూడా మర్చిపోయాను, లోపలికి వచ్చేప్పుడు సెక్యూరిటీ చెకింగ్ కూడా చేశారు. మనకు అసలే లగేజ్ అంతా పైన ఉంది కదా, మనల్ని పక్కకు లాగారనమాట. పక్కకు లాగి పైన ఏముంది జిప్ ఓపెన్ చేయమంటే, సరేలే నా దగ్గర ఏముంటాయి అని చెప్పి నేను జిప్ ఓపెన్ చేశాను. వాడు అది చూసేసి ఓకే జస్ట్ లగేజ్ అంతేనా అని అన్నాడు. అవును సార్ అని అన్నా. ఓకే పోరా బాబు అని అన్నాడు. సరే అని వచ్చేసాము. అది పార్కింగ్ లాట్. ఓ స్కూల్ బస్సెస్ కూడా వస్తున్నాయి. సో మన దగ్గర నాగార్జున సాగర్కి ఎలా అయితే తీసుకెళ్తారో అదే రకంగా అది అక్కడ పార్కింగ్ లాట్ కనిపిస్తుందా స్కూల్ బస్. ఐ థింక్ స్కూల్ బస్ కూడా వచ్చింది, పిల్లలు కూడా వచ్చి ఉంటారు అని అనుకుంటున్నా నేను. ఓకే, మనం ఆల్మోస్ట్ 5 వరకు వచ్చేసాము. ఇది ఇక్కడ కనిపిస్తుందా నెబడా? మేము ఇక్కడ పక్కన హైవే ఉంది కదా, ఈ హైవే మీద నుంచే వెళ్ళాము. కరెక్ట్గా ఎప్పుడైతే ఇది క్రాస్ అయ్యామో అప్పుడు వెల్కమ్ టు నెబడా అని చెప్పింది అనమాట గూగుల్ మ్యాప్స్. అదేంటో దానికి ఎగ్జాక్ట్గా తెలుసు, GPS తో ట్రాక్ చేస్తుంది. ఏ మెమోరియల్ బ్రిడ్జ్. ఓకే లెట్స్ గో, అటువైపు వెళ్దాం పద. ఓ మై గాడ్, బాగానే ఉన్నారు జనాలు, అంత తక్కువ ఏం లేరు జనాలు. ఐ డోంట్ నో ఆడియో ఎంత క్లియర్గా ఉంటుందో నాకైతే తెలీదు. పక్కన అయితే రోడ్డు ట్రాఫిక్ నాయిస్ అయితే వినిపిస్తుంది. సో ఓ మై గాడ్, ఓకే కొంచెం రివీల్ అవుతుంది మనకి హూవర్ డ్యామ్ ఎలా ఉంటుంది అనేది. తెలిసి మనం దాని దగ్గర కూడా వెళ్తాము. హూవర్ డ్యామ్ పై వరకు వెళ్ళి దాని మీద నుంచి కూడా చెక్ చేస్తాము. బట్ ఇది మాత్రం బ్రిడ్జ్ నుంచి లాంగ్ వ్యూ ఎలా ఉంటుందో చెక్ చేయడం అనమాట. ఎలా ఉంటుంది అనేది చెక్ చేద్దాం.
ఇక్కడ నుంచి చూస్తుంటే మాత్రం సూపర్బ్గా అనిపిస్తుంది. వీడియో అయితే బాగానే ఉంది, కానీ పక్కనే ఉన్న రోడ్డు నాయిస్కి మరి ఎంత దారుణంగా ఉంటుందో తెలీదు. ఇంటికి వెళ్ళి ఆడియో చెక్ చేసుకుంటే కానీ దీని క్లారిటీ అర్థం కాదు. బేబీ చూడు యా వాటర్ వస్తాయి. అది కొలరాడో రివర్ యాక్చువల్గా. దాని స్టోరీ మొత్తం కూడా నేను మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తాను. అసలు రివర్ ఏంటి, దీని కన్స్ట్రక్షన్ ఎప్పుడు స్టార్ట్ అయింది, దీని కన్స్ట్రక్షన్ ఎలా చేశారు, ఏంటి, దీనికి ఉన్న హిస్టరీ ఏంటి అనేది నాకు తెలిసిన హిస్టరీని ఎక్స్ప్లెయిన్ చేస్తాను. అఫ్కోర్స్ దాంట్లో కొన్ని మిస్టేక్స్ కూడా ఉంటుండొచ్చేమో, ఎప్పుడో చదువుకున్నాయి కాబట్టి నాకు గుర్తున్నంత వరకు నేను ఎక్స్ప్లెయిన్ చేస్తాను. బట్ ఆ రివర్ అయితే కొలరాడో రివర్ బేబీ, ఇట్స్ కొలరాడో రివర్. ఓ మై గాడ్, చూస్తుంటేనే ఎలానో అనిపిస్తుంది, కళ్ళు తిరుగుతున్నట్టుగా అనిపిస్తుంది. అది చూడు, వాటర్ చూడు, యా పైన వైట్ కలర్ కనిపిస్తుంది చూసావా, ఆ లెవెల్ వరకు కూడా వస్తాయి వాటర్ ఒకసారి. మై గాడ్, awesome. 1 second. రోడ్డు చూస్తుంటే భయం అవుతుంది. క్రేజీ ఎక్స్పీరియన్స్. ఈ హూవర్ డ్యామ్ కి ఇంకొక స్టోరీ కూడా ఉంది బేబీ. ఈ స్టోరీ యాక్చువల్గా ఇప్పటి నుంచి ఎక్స్ప్లెయిన్ చేయొచ్చు, ఎందుకంటే మనకి ఓవర్ వ్యూ ఇక్కడ నుంచే కనిపిస్తుంది కాబట్టి ఇక్కడ నుంచి ఎక్స్ప్లెయిన్ చేయొచ్చు. సో ఆ హూవర్ డ్యామ్ కి 2 వైపులా కూడా నీకు పిల్లర్స్ లాగా కనిపిస్తున్నాయి చూసావా. ఇటువైపు ఒక 2 పిల్లర్లు, అటువైపు 2 పిల్లర్లు సర్కిల్ కలర్ లో ఉండి టవర్స్ లాగా ఉన్నాయి చూసావా. ఒక టవర్ అటువైపు ఉంది చూసావా టవర్, ఆ టవర్ వచ్చేసి ఎరిజోనా, అండ్ ఈ టవర్ ఉంది చూసావా ఇది నెవడా. రెండింటి మధ్యలో ఉన్నదే ఈ హూవర్ డ్యామ్. 2 స్టేట్స్ మధ్యలో ఉంటుంది అనమాట. సో నువ్వు అటువైపు ఆ టవర్స్ దగ్గరికి వెళ్ళావు అనుకో, దట్ మీన్స్ యు ఆర్ ఇన్ ఎరిజోనా. ఇటువైపు ఈ టవర్స్ ఉన్నాయి కదా, ఈ 2 సర్కిల్ కలర్ టవర్స్ ఉన్నాయి చూసావా, ఈ టవర్స్ దగ్గరకు వచ్చావనంటే యు ఆర్ ఇన్ నెవడా. ఎలా ఉంది బ్రిడ్జ్, ఎలా ఉంది? ఓ మై గాడ్, ఓ మై గాడ్, ఇట్స్ లుకింగ్ బ్యూటిఫుల్. ఒక్కసారి ఓవర్లుక్ చూద్దాము. అండ్ చూసారు కదా ఇదంతా హైవే అన్నమాట. హైవే అండ్ దిస్ ఇస్ ద హూవర్ డ్యామ్. వెరీ బ్యూటిఫుల్. యాక్చువల్గా చాలా అంటే చాలా పెద్దగా అనిపిస్తుంది ఇదైతే. మీకు ఎలా అనిపిస్తుందో కింద కామెంట్స్లో పెట్టండి. బట్ నాకైతే చూస్తుంటే లిటరల్గా చాలా పెద్దగా అనిపిస్తుంది. ఇంకొక పక్క ఏమో బ్రిడ్జ్ షేక్ అవుతున్నట్టుగా అనిపిస్తుంది, వెహికల్స్ పాస్ అవుతుంటే బ్రిడ్జ్ షేక్ అవుతున్నట్టుగా అనిపిస్తుంది. బట్ యా, ఇట్స్ లుక్స్ టెరబుల్. శ్వేతనేమో చిన్నోడికి స్టోరీ ఎక్స్ప్లెయిన్ చేస్తుంది, బ్రిడ్జ్కి సంబంధించిన స్టోరీ ఎక్స్ప్లెయిన్ చేస్తుంది. మనం మాత్రం ఎక్కడన్నా కూర్చొని ప్రశాంతంగా మాట్లాడుకుందాం దీని స్టోరీ. వరస్ట్ కేసులో అట్లీస్ట్ కార్ స్టార్ట్ అయిన తర్వాత కార్లో అయినా కూడా దీని స్టోరీ ఎక్స్ప్లెయిన్ చేసుకుందాం మనం ఏందనేది. But it looks awesome. Okay, that's it for this video guys. Next video లో మనము హూవర్ డ్యామ్స్ యాక్చువల్గా హిస్టరీ ఏంటి, దాని స్టోరీ ఏంటి అనేది మొత్తం తెలుసుకుందాము. అప్పటి వరకు మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఫైనలీ థ్యాంక్ యూ, బాయ్. Bye. Subscribe. Good job.